วดเลยจ้ะพี่น้อง ขวดเลย แซลมอน กุ้ง โอ้ย ตำบักหุ่งบาดนี้ ตำถาดจ้า ตำถาดพี่น้อง โอ้ ตำบักหุ่ง ตำบักหุ่งฝีมือยายสวยค่ะ บุ้ย เป็นตาแซ่บบ่พี่น้อง เป็นตาแซ่บบ่ ผักถาดหนึ่ง เฮ้ย สวัสดีจ้าพี่น้อง ทักทายกับเจอสาวอีสานจังหวัดร้อยเอ็ด อำเภอหนองพอก นอกเขตเทศบาล สุขสันต์วันแม่ค่ะ ขอให้คุณแม่ทุกๆท่าน สุขภาพร่างกายแข็งแรง มีความสุขมากๆ อายุมั่นขวัญยืนนะคะ ทุกๆวันคือวันแม่ค่ะ วันนี้เจ้ยังไม่โทรหาแม่เลยค่ะ ยังไม่ได้โทรหายายสวยอยู่ ค่าหยุ่งค่ายาก ก่อนกินค่ะ ถั่งเช่าหนึ่งแคปซูล เพื่อสุขภาพและผิวพรรณที่ดีจากภายในสู่ภายนอกค่ะ 30 แคปซูล 790 บาท ตากล้องก็คือน้องเตอร์นะคะ ผักสดจากสวน แซลมอนซื้อมา อันนี้แซลมอนสด อันนี้แซลมอนทอด อันนี้หมึกที่ตกเอง ข้าวปุ้นบ่ใส่ เพราะว่าอัน มันสิหล่น เอาปื๊ดเตอร์ เตอร์ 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 แล้วก็บักเอิก ปืดที่โท ปืดที่โท โพดโพบักโมบักแตง คำตาสวดกันไปเลยค่ะ ปื๊ด เดี๋ยวช่วย แซ่บเพราะอยากตีลังกากิน บอกซื่อซะ อื้อเลย โอ้ย เป็นน้ำข้นเก็บบักเอิก ลองเสิร์ฟเป็นข้นเก็บบักเอิก ตำบักหุ่ง ตำถาดมันก็เลยแซ่บ โพดโพบักโมบักแตง โพดโพบักโมบักแอปเปิ้ล อันนี้ปลากระพงเป็นตัว อันนี้ปลากระพงแล้วออกมาเป็นเนื้อ ผักชีหอม ผักสลัด ปื๊ด ตำบักหุ่งแซ่บคักน่ะ แซ่บอีหลี ตั้งแต่น้าตำสู่ตำกินมา มีเทื่อนี่ล่ะน้าตำแซ่บ เบ้ย บ่แม่นตำแซ่บก็สู่เทื่อ บ่แม่นว่าตำ ย่างกินบ่คะ ข้านบ่คะ เจ้าหน้าที่เหรอเกิด อีกคำหนึ่ง อีกคำหนึ่ง ตำบักหุ่งนี่เน้น แซลมอนสด โอ้ แซลมอนทอด แซลมอนสด ซ้ำนี่ ใบกระเทียม โอ้ สุขสันต์วันแม่นะคะ กับตำถาดค่ะ